Raida chayatwi hapnai Bangladeshi Rohingya salbrum romjago police bai. Sal payasani romjakmani koktwma mang kasai tongo ayang yakhe ayangni. Raida chayatwi Bangladeshi Rohingya rokno hap rwnai wngkha borok yaktun khlainai dalal rok. Rangni bagwi ajimung kotor kotor khlainani bagwi raida chayatwi hapri tongo borok. Phiya borokno romna bagwi swkangjak naimwthang. Salbrum romjago station rogo ha ari gana rogo raida chayatwi hapnai tei yaktun khlainai. Abo haino koktwma kasai phaiphuru kha. Dharmanagaro Rohingya khorokbwrwi tei borok yaktun khlainai khoroknwi romjakha police bai. Romjaknai Rohingya rokni bisingo sikli wngkha khoroksa tei umor sokjakya bwrwi wngkha khoroksa. আর তোমার নাম? আমার বাড়ি? বাড়ি টিলাবাজার ছোটঘাট। ও, তারারে তোমরা আনছো? আমরা আনছি। তাইলে তো পাস করাইতে আছিলা? না, না, না। এটা অন্য পার্টি পাস করাইতেছে। তোমরা পাস করো ওই রকম? না, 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 না। বাইকটা কার? আমরা জড়িত না। বাইকটা কার? বাইক আমার, আমি তানরে লই আইছি। তান গাড়ি খারাপ হইছে ডিস্ট্রিক্ট থেকে, ভগবাননগর ডিস্ট্রিক্ট থেকে আমি তানরে হেল্প করার লাগি লই আইছি। লই আইয়া তাইনি ঢুকছে আগে, তানরে আগে ধরছে, তারপরে আমার রোড থেকে তারা ঢুকছে। তোমার নি বাইক? আমার বাইক, আমি বাইক লিয়ে আমি রাস্তা তোমার নাম কিতা? আমি যাওয়ার না পরে আমার রোড থেকে ধরে তোমার নাম কিতা? বাড়ি? বাড়ি টিলাবাজার ছোটঘাট। আরে। তোমার বাড়ি, তোমার নাম? আমার নাম আব্দুল মান্নান। বাড়ি? কৈলাসহর। আজকে কিছুক্ষণ আগে BSF, 199 battalion BSF B কয়, তারা চারজন রোহিঙ্গা কাশ্মীর এবং আরও দুজন ইন্ডিয়ান টাউটস, টোটাল ছয়জন আমাদেরকে হ্যান্ড ওভার করে এবং আমরা তাদের বিরুদ্ধে মামলা নিচ্ছি এবং আগামীকালকে তাদেরকে আমরা কোর্টে ফরওয়ার্ড করছি। জানতে পারছি তাদের কাছ থেকে, তারা গতকাল আইএসবিটির থেকে তারা এই ছয়জনকে অ্যারেস্ট করতে সক্ষম ছিল এবং ইন্টারোগেশনের পরে তারা আজকে আমাদেরকে এই রোহিঙ্গা এবং দুজন টাউট সহ আমাদেরকে হ্যান্ড ওভার করে এবং একটা স্পেসিফিক এফআইআর করে তার against এ। চারজন রোহিঙ্গার নাম আছে কি আপনার? তাদের নাম যারা হচ্ছে, আমরা যতটুকু জানতে পারছি, একজন হইল জাহিদ আলম, একজন হইল মমতাজু হক, আর দুজন উমেন আছে, মিন আরা, আর একজন জুনুদ আক্তার। এই হলো তারা চারজন রোহিঙ্গা। আর দুজন যে ইন্ডিয়ান টাউট আছে, তারা আব্দুল মুনিম এবং একজন আছে কামরান হাসান। বাংলাদেশের কোন জায়গা থেকে এসছে কি জানতে পেরেছেন? ইনভেস্টিগেশনে আমরা দেখছি, জিজ্ঞাসাবাদের পরে আমরা বলতে পারবো কোথায় আসলো, কি আছে।